హాయ్, వెల్కమ్ టు హెల్తీ ఆర్. ఈరోజు నేను పంచతులసి గురించి చెప్పబోతున్నాను. పంచతులసి అంటే 5 రకాల తులసి మొక్కలతో తయారైన మిశ్రమం. అందులో వచ్చేసి వన తులసి, రామా తులసి, శయాన తులసి, ఫ్రెంచ్ తులసి, స్వీట్ తులసి, ఇలా 5 రకాల తులసి జాతులతో తయారైన మిశ్రమాన్ని పంచతులసి అంటాము. దీని యూజెస్ ఏంటి అంటే కిడ్నీ స్టోను కరగడానికి ఉపయోగపడుతుంది, వెయిట్ లాస్ అయ్యే వాళ్ళకి చాలా దోహదపడుతుంది, మన ఇమ్యూనిటీని బూస్ట్ చేస్తుంది, స్కిన్ అండ్ హెయిర్ ప్రాబ్లమ్స్ ఉన్నా కానీ దీన్ని వాడుకోవచ్చు, డయాబెటిక్ అండ్ బీపీ లాంటివి కూడా దీంతో రెగ్యులేట్ చేయబడతాయి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.